ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތައް ނުހިނގާ ވާހަކަޔަކީ ގިނަ ބަޔަކު ވަރަށް އާއްމުކޮށް ދައްކަވާ ވާހަކައެއް ކަމަށް ވީ ނަމަވެސް، އެއީ ހަގީގަތް ނޫންކަމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ ޝާހިދު ވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ބަލާލަނީ ރައްޔިތުންގެ މަޖިލީހުގަ ކުރެވޭ މަސައްކަތްތަކާ އެތަނަށް ޚަރަދުވާ ހަރަދުވުމުގެ މައްޗަށް. ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރު ތިއްބެވި 77 މެމްބަރުންގެ ތެރެއިން ކޮންމެ މެމްބަރަކަށް މުސާރައިގެ ގޮތުގަ މަހަކު 42,500 ރުފިޔާ ލިބިވަޑައިގަންނަވާއިރު، މެމްބަރަކަށް މާލީ އިނާޔަތުގެ ގޮތުގަ މަހަކު 20,000 ރުފިޔާ ލިބިވަޑައިގަންނަވާ. އެހެންކަމުން މުސާރަޔާ މާލީ އިނާޔަތުގެ ގޮތުގަ މަހަކު 62,500 ރުފިޔާ މެމްބަރަކަށް ލިބިވަޑައިގަންނަވާނެ. އޭގެ މާނަޔަކީ މަޖިލީހުގަ މިވަގުތު ތިއްބެވި 77 މެމްބަރުންގެ މުސާރަޔާ އެލަވަންސްތަކާ އިންޝުއަރެންސަށް އެކަނި ދައުލަތުގެ މާލިއްޔަތުން ދުވާލަކު 3,97,233 ރުފިޔާ 67 ލާރި މިހާރު ޚަރަދުވެގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ފިޔަވާ، މަޖިލީހުގެ އިދާރާގަ މަސައްކަތްކުރައްވާ މުވައްޒަފުންގެ މުސާރަޔާ އެލަވަންސަށް ވެސް ދައުލަތުގެ ބަޖެޓުން ދުވާލެއްގެ މައްޗަށް 20,000ށްވުރެ ގިނައިން މިހާރު ޚަރަދު ކުރައްވާ. އެހެންކަމުން ކޮންމެ ދުވަހަކު މުޅި ރައްޔިތުންގެ މަޖިލީހަށް 4 ލައްކައަށްވުރެ ގިނައިން ދައުލަތުގެ މާލިއްޔަތުން ޚަރަދުވެގެންދާނެ. މި ދަންނަވާލެވުނީ ރައްޔިތުންގެ މަޖިލީހަށާ، ރައްޔިތުންގެ މަޖިލީހަށް ހޮވިވަޑައިގެންފާވާ ރައްޔިތުންގެ މަންދޫބުންނަށް ރައްޔިތުންގެ ފައިސާއިން ޚަރަދުވެގެންދާ މިންވަރު. މިވަރަށް ޚަރަދުވެގެންދާއިރު، 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ދައުރު ނިންމާލާފާވަނީ އެއްވެސް ބިލެއް ފާސް ނުކުރެވި. ދެވަނަ ދައުރުގެ ޖަލްސާތަކަށް ބަލާލާއިރު، އެ ދައުރުގަ އަށް ބިލެއް މަޖިލީހުން ފާސްކޮށްފާވޭ. މިއަހަރުގެ ފުރަތަމަ ދައުރު އަދި 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ތިންވަނަ ދައުރުގަ 16 ބިލެއް ހުށައެޅި ހަ ބިލެއް ވަނީ ފާސްކޮށްފަ. މިއަހަރުގެ ދެވަނަ ދައުރު އަދި 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ހަތަރުވަނަ ދައުރުގެ ޖަލްސާތަކަށް ބަލާއިރު، މި ދައުރުގަ 17 ބިލެއް ފާސްކޮށްފާވޭ. 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ އެންމެ އުފެއްދުންތެރި ދައުރަށް މި ދައުރު ވެފާވާއިރު، 36 ޖަލްސާއެއް އެޖެންޑާކޮށްގެން ބާއްވާފާވާއިރު، މީގެ ތެރެއިން 11 ޖަލްސާއެއް ވަނީ ކުރިއަށް ނުގެންދެވިގެން ހުއްޓަވާލައްވާފަ. މިއަހަރުގެ ތިންވަނަ ދައުރު އަދި 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ފަސްވަނަ ދައުރުގެ ޖަލްސާތަކަށް ބަލާއިރު، މިހާތަނަށް 20 ޖަލްސާއެއް އެޖެންޑާ ކުރެވިފާވާއިރު، ފާހަގަކޮށްލަން ޖެހެނީ އެއްވެސް ވަރަކަށް ޖަލްސާތައް ކުރިއަށް ނުގެންދެވި، އެއްމަސް ދުވަހަށް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތައް ހުއްޓުމަކަށް އައިސްފާވާކަން. މި ދައުރުގެ މިހާތަނަށް ހަތަރު ބިލެއް ފާސްކޮށްފާވޭ. މަޖިލީހުގެ މަސައްކަތްތައް މިހެން ހުރިއިރު، މެމްބަރުންގެ ހާޒިރީއަށް ބަލާލުމަކީ ހަމަ ބޭނުންތެރި ކަމެއް. އެގޮތުން މިއަހަރުގެ ތިން ދައުރަށް ބަލާލާއިރު، ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން ހާމަކުރައްވާފާ ވަނީ، މިއަހަރުގެ ފުރަތަމަ ދައުރުގެ ހުރިހާ ޖަލްސާތަކަށް ހާޒިރުވެ ވަޑައިގެންފާ ވަނީ 31 މެމްބަރުން ކަމަށް. ދެވަނަ ދައުރުގެ ހާޒިރީއަށް ބަލާލާއިރު، ދެވަނަ ދައުރުގަ ބޭއްވުނު 36 ޖަލްސާއަށް ބަރާބަރަށް ހާޒިރުވެ ވަޑައިގެންފާ ވަނީ އެންމެ 13 މެމްބަރުން. ބާކީ 64 މެމްބަރުންނަކީ ފުރިހަމައަށް މަޖިލީހުގެ ޖަލްސާތަކަށް ހާޒިރުވެވަޑައި ނުގަންނަވާ ބޭފުޅުން. މިއަހަރުގެ ތިންވަނަ ދައުރުގަ މިހާތަނަށް ބޭއްވުނު 20 ޖަލްސާއަށް ބަލާލާއިރު، 20 ޖަލްސާއަށް ބަރާބަރަށް ހާޒިރުވެވަޑައިގެންފާ ވަނީ 16 މެމްބަރުން. ބާކީ ތިބޭ 61 މެމްބަރުން ފުރިހަމަ ޖަލްސާތަކަށް ހާޒިރުވެވަޑައެއް ނުގަންނަވާ.